Sangrong salo BJP haste bodolni president achukthaio Rajiv Bhattacharya ni mung saklaijakha bodolni All India President JP Nadda. Aboni yagulono Tripura Pradesh ni BJP ni president achukthaio achukha Rajiv Bhattacharya. O salono BJP Pradesh ni tangnogo kwtal president no lamsogwino naharkha hasteni montri okra Doctor Manik Saha. Sangrong salo BJP haste bodolni president ni achukthaio Rajiv Bhattacharya ni mung saklaijakha bodolni All India President JP Nadda. Aboni yagulono Tripura Pradesh BJP ni president ni achukthaio achukha Rajiv Bhattacharya. A salo BJP Pradesh ni tangnogo kwtal president no lamsogwi naharkha hasteni montri okra Doctor Manik Saha. A salni pandao manjakha kwcham montri okra Biplab Kumar Deb, kendriyo montri Protima Bhowmik, bodolni haste probari Binod Shankar no khobwi kubuni ojamarok. Borok jotto kwtal haste president no lamsogwi kha kaham yapharkha. Pandao montri okra Doctor Manik Saha sakha, 2020 bisini 15 January ni simi tabuswk jora ang bodolni khoroksa dedicated executive wngwi jotono no logio twino samung khlainani chaitokha. Obo haino Rajiv Bhattacharya no bo bodolni dedicated executive wngwi samung khlaikha hwnwi sakha montri okra. 2020 15 জানুয়ারি থেকে আজ পর্যন্ত আমি চেষ্টা করেছি ভারতীয় জনতা পার্টির একনিষ্ঠ একজন কার্যকর্তা হিসেবে কাজ করার, এবং সেটা আমি আপ্রাণ চেষ্টা করেছি সবাইকে নিয়ে একসাথে চলার। তার মধ্যে আপনারা জানেন কোভিড-19 মোকাবেলা করতে হয়েছে, তো সেইভাবে আমি আমাদের সর্বভারতীয় সভাপতি জেপি নাড্ডাজি, ওনার যে মার্গদর্শন, সেইভাবে আমরা কাজ করেছি। সাধারণ মানুষের জন্য আমাদের এই সংগঠন কাজ করে গেছে, ওনাদের যে কোনো জায়গায় যে কোনো সমস্যা, সেইভাবে আমরা কাজ করে গেছি। তো আমাদের ভারতীয় জনতা পার্টির রীতিনীতি অনুসারে আমার 3 বছর কার্যকাল ছিল, সাধারণত 3 বছর কার্যকাল থাকে, আর সেটা হচ্ছে 2023-এ 15 জানুয়ারি পর্যন্ত। কিন্তু যেহেতু আমি এখন মুখ্যমন্ত্রী, সেই হিসাবে দুটো দায়িত্ব আমার পক্ষে একটু ভারী পড়ছিল, এবং সেইভাবে সর্বভারতীয় স্তরে আমাদের যারা নেতৃবৃন্দরা আছেন, ওনারা ডিসিশন নিয়েছেন যে এই দায়িত্ব এখন কালকে ঘোষণা হয়েছে। আমাদের সহ-সভাপতি ছিলেন রাজীব ভট্টাচার্য, বহু দীর্ঘকাল ধরে ভারতীয় জনতা পার্টিতে একজন একনিষ্ঠ কার্যকর্তা যা বোঝায়, উনি সেইভাবে কাজ করে গেছেন। আমার সাথে অনেক দিন ধরে ওনার কাজ হয়েছে। প্রথম ভারতীয় জনতা পার্টিতে যখন আমি জয়েন করি, ওনাকে নিয়ে আমি প্রথম একদিনের যে বিস্তারক যোজনায় ওনার সাথী হয়েছিলাম, আমার এখনো মনে আছে সেটা আমার। এবং ওনার যে পার্টির প্রতি ওনার যে আনুগত্য এবং পার্টির প্রতি যে ওনার শ্রদ্ধা এবং যেভাবে যখন কাজ দিয়েছে তখনই সেই কাজটা উনি করেছেন। Baisa bwkhak Rajiv Bhattacharya no bodolni kwtal haste president chongmarini yagulono kwcham montri okra Biplab Kumar Deb sakha, ang Pradesh ni achukphang tongphuru no haphang phaikha, aboni yagulono Manik Babu phaikha, tabuk Manik Babu Rajiv Babu no achuk rikha. Rajiv Bhattacharya no bodolni president swnamnani bagwi All India President no hambai yapharkha kwcham montri okra Biplab Kumar Deb. আমি প্রদেশ অধ্যক্ষ থাকার সময় আমরা সরকারে এসেছি, আর তারপর মানিকবাবু প্রদেশ অধ্যক্ষ হয়েছেন। মানিকবাবুর কাছে আমি আশা করেছিলাম যে 36 পর্যন্ত এসেছি, 60 পর্যন্ত যেতে হবে। আর আজকে আদরণীয় মানিকবাবু রাজীববাবুকে বসিয়েছেন অ্যাজ এ অধ্যক্ষনাতে, আর আমাদের রাষ্ট্রীয় সভাপতি জেপি নাড্ডাজি, ওনাকে আমি ধন্যবাদ জানাই। উনি একজন পুরনো কার্যকর্তাকে, নিষ্ঠাবান কার্যকর্তাকে প্রদেশ অধ্যক্ষ বানিয়েছে। এটা ভারতীয় জনতা পার্টিতে সম্ভব, অন্য পার্টিতে সম্ভব হয় না। আর আমি আশা করি রাজীববাবুর প্রদেশ সভাপতির নেতৃত্বে আমরা সবাই মিলে 23-এর নির্বাচন আমরা যাতে সমস্ত সিটে জয়ী হতে পারি, সেই দিশাতে আমাদের সর্ববৃহৎ নেতৃত্ব নরেন্দ্র ভাই মোদীর আশীর্বাদ নিয়ে আমরা নামবো। আর আমাদের রাষ্ট্রীয় সভাপতি 28-29 তারিখ আসছেন, তো নিশ্চিত ওনার ভব্য আশীর্বাদ নিয়ে আমরা সেই বিজয় যাত্রা নামবো। A salo bodolni kwtal president Rajiv Bhattacharya sakha, ang belaino kwpal kaham je ani logi tabukni montri okra tei kwcham montri okra tongo, ano je barja rimani abo ang kaham khe khlainani wngthun hwnwi sakha bo. খুব সৌভাগ্যশালী যে আমার সামনে, মানে আমার সঙ্গে বর্তমান এবং প্রাক্তন এবং বর্তমান মুখ্যমন্ত্রীরা আমার সঙ্গে রয়েছেন। আমি খুব সৌভাগ্যশালী। আমাকে যে গুরু দায়িত্ব দেওয়া হয়েছে, আমি যাতে নিষ্ঠার সঙ্গে এই কাজটা আমি করতে পারি, আমার সমস্ত যারা কার্যকর্তা এবং যারা আমার নেতৃত্বরা রয়েছেন, আমার প্রভারীজি রয়েছেন, আমার সংগঠন মন্ত্রী রয়েছেন, এবং বিশেষ করে আমার এই দুই নেতৃত্ব আমাকে যা নির্দেশ দেবে, যেভাবে আমাকে আগে পথ চলার জন্য আমাকে যে পথে নিয়ে যাবেন, সেই পথকে অনুসরণ করে আগামী দিন এই ত্রিপুরা রাজ্যে যাতে একটা ভারতীয় জনতা পার্টির সংগঠন শক্তিশালী করে 2023-এর যে লক্ষ্য, সেই লক্ষ্য আমরা বুঝতে পারি, তার জন্য আমি এই দুজন থেকে A salo kwtal president no lamsokmani yagulono president ni achukthaio achukha Rajiv Bhattacharya. A salni pandao manjakha jail montri Ramprasad Pal no khobwi haste Bidhan Sabha ni joto members rok bo o pandao manjakha. Bureau Report, Kokkhorang.